మీరు ఎప్పుడైనా ఆలోచించారా మనకి ఆవలింతలు ఎందుకు వస్తాయని? అసలు ఆవలింతలు ఎందుకు వస్తాయి? నిద్ర వస్తుందనా లేక బోరు కొడుతుందనా? ఇది వినండి. నిజానికి సైన్స్ ఏం చెప్తుందంటే మన బ్రెయిన్ హీట్ ఎక్కినప్పుడు దాన్ని కూల్ చేయడానికి మనం ఆవలిస్తాం. ఇదే మనకి ఒక ఎయిర్ కూలింగ్ సిస్టమ్ లాంటిది. ఇంకొక విచిత్రం ఏంటంటే ఆవలింతలు అంటువ్యాధి లాంటిది. పక్కన వాళ్ళు ఆవలిస్తే మన మెదడులో మిర్రర్ న్యూరాన్స్ వల్ల మనకి కూడా వచ్చేస్తాయి. సో ఆవలింత వస్తే కంట్రోల్ చేసుకోకండి, మీ బ్రెయిన్ని కూల్ చేసుకోండి. ఈ వీడియో చూశాక మీలో ఎంతమంది ఆవలించారో కామెంట్ చేయండి.